항공기가 활주로를 이탈하는 경우 심각한 위험을 초래할 수 있습니다. 이러한 항공기의 오버런 사고는 인적 오류나 악천 후 기계적 문제 등으로 발생하며 이를 막기 위해 미국에서 도입한 이맛으로 불리는 활주로 강제 제동 장치가 있습니다. 활주로 종단 안전구역에 설치되며 항공기 무게를 지탱할 수 없는 재질로 포장돼 비행기가 진입하면 바닥재가 무너지고 그 아래에는 모래와 자갈로 마찰을 극대화시켜 항공기를 제동시키는 원리이며 747급 여객기가 약 140km 속도로 활주로를 이탈하는 경우 기체의 손상을 최소화하면서 멈춰 세울 수 있습니다. 이마스는 특히 활주로 확장이 불가능한 공항 안전을 향상시킬 수 있으며 광범위한 유지 관리가 필요하지 않고 사고 발생 후 부분적으로 교체하거나 수리할 수 있도록 구성되어 있습니다.